พิ่นได้เซาเฮือนใหม่พี่น้องเอ้ยเนาะ นี่พี่น้อง เสาใหญ่แท้อันนี้ โอ้โห โอ้ เด้อ เสาใหญ่อะดีนี่พี่น้อง คักกะดีอันนี้ มีแต่แก่นล้วน มีแต่แก่น ไม้สังกะสี ไม้แดงเด้นี่ ไม้แดง เสาไม้แดงเด้นี่ เก้าเสา เก้าต้นพี่น้องเอ้ย อันนี้คือว่าเป็นเสาต่อเนาะ เพราะว่าเพิ่นเฮ็ดเฮือนสองชั้นเด้ โอ้ ได้เสาบักใหญ่ เสาไม้แบบร้อยเลยพี่น้องเอ้ยเนาะ เพิ่นมาฮอดแต่เฮิงบ่ไป โอ้ สบายดีเด้อไป สบายดี โดย ดีใจนำป้าแอพี่น้อง เด้อ ดีใจนำ ป้าแอสิได้เฮือนงามแล้วบัดนี้พี่น้องเอ้ย เสานี่จักต้นอันนี้ เก้า เก้าต้นนะตุชิต ก็เห็นแล้วในโทรศัพท์เสากึมมางามนะ ฮูปมันบ่ ฮูปเฮือน ฮูปเฮือน อ๋อ กับทักทายสบายดีพี่น้อง สบายดีพี่น้อง FC อีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ มาทางนี้ท้องฟ้าแจ่มใสพี่น้องเอ้ยเนาะ สบายดี FC ทางฝั่งไทยฝั่งลาว ทางต่างประเทศนำเด้อ แม่ๆ FC ที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตามพบพ้อกับช่อง YouTube ของว่าเวียงสายใจเกินร้อยกับตุชิตคือเก่า แวะเวียนเข้ามาทางเฮือนป้าแอพี่น้องเอ้ย ตอนออกมาแต่บ้านคำหล้าดีต้องออกมาทันหน่อยหนึ่งพี่น้องเอ้ยเนาะ ฝนตกทางนั้นนะพี่น้องเอ้ย ฝนตกแล้วก็น้ำกำลังไหลผ่านทางเนาะเถิงเนาะ ก็ถือว่าตกแฮงกว่าทางนี้ มาทางนี้โลด ทางพุ้นเฮาจนปิดโทรศัพท์ปิดเน็ตพี่น้อง ฝนตกฟ้าฮ้องฟ้าหยัง มาฮอดเซโนบ่มีฝนพี่น้องเอ้ยเนาะ พี่น้องเอ้ยเนาะ มาพี่ มาเจาะเบิ่งป้าแออีก เมื่อวานนี่เพิ่นไปเฮือนดีเนาะเพียงเนาะ เมื่อวานนี่เพิ่นไปเฮือนดีเพิ่นบ่อยู่พี่น้องเอ้ยเนาะ ทางเฮาก็เลยบ่ได้รบกวนเพิ่น แล้วก็บ่ได้อันนั้น เฮาฮู้อยู่แล้วพี่น้องเอ้ยเนาะ เพิ่นไปเฮือนดีเฮือนหยังพี่น้องเนาะ จนเฮ็ดให้ FC หลายๆ คนเนาะเพียงเนาะ เพิ่นก็บอกเวียงเขียนว่าป้าแอไปแล้ว เพิ่นบ่อยากติดตามข้อยได้ตุชิต เพิ่นว่าบ่ติดตามแล้วเพิ่นว่า บ่าวเวียงเขียนคอนเทนต์ขี้ตั๋วเพิ่นว่าเนาะ พี่น้องเอ้ยเนาะ ต้องกราบขอโทษขออภัยนำ FC เด้อพี่น้องเอ้ยเนาะ เฮาก็เขียนไปแบบสั้นแหละพี่น้องเอ้ยเนาะ จังใดก็บ่ว่ากัน แล้วแต่ว่า FC เนาะเพียงเนาะ ห้ามความคิดความเห็นคนบ่ได้เด้อพี่น้อง โอ้ยเนาะ บ่าวเวียงก็อยากหยอกพี่น้องเอ้ย หยอก FC เด้อเนาะ หยอกกันพี่น้องเอ้ยเนาะ ต้องกราบขอโทษขออภัยนำหลายๆ พี่น้องเอ้ยเนาะ จังใดก็มาเบิ่งมาชมนำกันเด้อพ่อแม่พี่น้อง FC พี่น้องเอ้ยเนาะ มาหาป้าแอพี่น้องเอ้ยเนาะ ใครแต่ว่าฝนบ่ตกทางนี้นะพี่น้อง ใครแต่ว่าฝนบ่ตก แล้วก็หนทางมันก็แห้งแน่พี่น้องเอ้ยเนาะ การไปการมามันก็ง่าย สะดวกสบายพี่น้องเอ้ยเนาะ พี่น้อง มามื้อนี้มีแนวแปลกๆ อยู่เด้อพี่น้องเอ้ย มีแนวแปลกๆ อยู่เด้อ มามื้อนี้ ป๊าดเด้อ เพิ่นได้เสาเฮือนใหม่พี่น้องเอ้ยเนาะ นี่พี่น้อง เสาใหญ่แท้อันนี้ โอ้โห โอ้เด้อ เสาใหญ่อะดีนี่พี่น้อง คักกะดีอันนี้ มีแต่แก่นล้วน มีแต่แก่น ไม้สังกะสี ไม้แดงเด้นี่ ไม้แดง เสาไม้แดงเด้นี่ เก้าเสา เก้าต้นพี่น้องเอ้ย อันนี้คือว่าเป็นเสาต่อเนาะ เพราะว่าเพิ่นเฮ็ดเฮือนสองชั้นเด้ โอ้ ได้เสาบักใหญ่ เสาไม้แบบร้อยเลยพี่น้องเอ้ยเนาะ เพิ่นมาฮอดแต่เฮิงบ่ไป โอ้ เซอร์ไพรส์เลยเด้อตุชิตเอ้ยนี่ มาหยังอันนี้ ป้าแอฆ่าไม้ขะยูงบ่ เสาเฮือน อ้าโธ่ สาวจอยตกใจโลดบัดเราออกมานี่ ป้าแอฆ่าไม้ พี่น้อง เสาเฮือนพี่น้องเอ้ยเนาะ ใหญ่อีหลีพี่น้องเอ้ยเนาะ ใหญ่ หน้า 18 เด้ เพราะว่าปกตินี่ เสาต่อนี่บางคนบางเจ้าเพิ่นก็สิใช้ประมาณ ล่าสุด หน้า 15 ป้าแอเป็นแม่ค้าค้าไม้ขะยูง ไม่ดูว่าไม้หยังอันนี้ ไม้แดง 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 ไม้จิก แดงไม้จิก เอาลืมเอาสั่ง เพิ่นต้องมีอันตีนมันและตีนมันนี่ต้องเอา เสาปูนเด้ เฮือนสองชั้นเด้ แม่น ปูนแล้ว มาต่อว่าบัดนี้ แม่น เออ เสาต่อ ไม้ตัวนี้มาก่อน แม่น มาก่อนเสานะ เขายังถอก สั่งเขายังถอกอยู่ เพิ่นสั่งแล้วเนาะ สั่งแล้วยังถอก ไปแล้วเอาตังค์มาให้นั่ง เฮาคิดว่าฝนสิตกได้ทางนี้นะ บ่ ทางเฮาไปน่ะฝนตกแฮงบ่แฮงเนาะ จนปิดโทรศัพท์พาหลัง จวดจ้าดแท้อันนี้ สบายดีเด้อไป สบายดี โดย ดีใจนำไปพี่น้อง เออเด้อ ดีใจนำ ไปเอสิได้เฮือนงามแล้วบัดนี้พี่น้องเอ้ย เสานี่จักต้นอันนี้ เก้า เก้าต้นนะตัวชิด เออ ก็เห็นแล้วในโทรศัพท์เสากึมมางามนะ ฮูปมันบ่ ฮูปเฮือน ฮูปเฮือน อ๋อ นะ แม่น เออ ตัวเพิ่นส่งให้ข่อยนี่บ่จัก แม่นติ เบิ่งเบิ่งเด้อ เฮาสิให้เบิ่ง เดียวกันนั่นแหละ ใช่มีบ่พี่น้อง เบิ่ง มีบ่บ่เวียง ฮะ แล้วก็เบิ่งนำแน่ติ เด้อสิให้เบิ่ง ตัวเพิ่นส่งว่างามอยู่บ่แบบนี้ตะกี้ สนะ บายดีไป สบายดี เช้านี้ก็ตกแฮงเติบได้ฝน อยู่นี่บ่ น้ำ คิดฮอดลูกสาวอยู่บ่มื้อนี้ คิดฮอดก็บ่ปานใด คิดฮอดทุกมื้อหั้นแหละเนาะ ลูก คิดฮอดทุกมื้อแล้ว บ่คิดฮอดลูกสิคิดฮอดไผ เห็นบ่ ตัวนี้บ่ไป เออ แม่นแหละ เนาะ เออ เฮ็ดมีกล้องตารางอีก ทางเทิงมีระเบียงนั่งอีก งามงาม เด้อพี่น้อง บ้านไป เป็นสองชั้น แบบพอดีเฮาเทพื้นเทหยังนะ เฮาเข้าไปนั่งอยู่กลางมันยังได้นะ เด้อพี่น้อง ฮ้อนเอามื้อใดจังว่าสิตกอีกบ่จัก มืดมาพอแฮงหั่นน่ะ มืดแล้ว นี่พี่น้อง ฮ้อน เสากึมเพิ่นส่งให้เบิ่ง งามเลย มืดก็บ่ย่านดอก มีฮ้อนก็บ่ย่านดอก มีพัดลมเลยนอนกลาง ไฟดับ อ้าว ไฟดับก็บ่ย่านดอก เจ้าเคยอันนั้นอยู่เนาะ เคยอยู่ เคยอยู่อยู่ เคยอยู่ อ่ะ นี่มา ฝนตกก็บ่ย่าน เกิด ตัวใครจะออกมาวิทย์บ้านคำละ แม่น ฝนตกแฮงว่ะ ฝนตกน้ำกำลังไหลลัดทางเนาะ โดย น้ำกำลังไหลแบบขวมบนห้วยน้อยหั้นนะ แม่น ห้วยน้อยแบบ มันคำฝนตกส่ำใดส่ำหนึ่งเนี่ย มันสิมีน้ำโลดห้วยนั่น แม่น มันไหลมาเนาะ ไหลมาแต่ทางไกล เมื่อวานนี้เฮาลงมาอยู่ อันมารถ ข่อยไปเฮือนดีว่ะ เออ แม่นอยู่ เฮาเห็นคนหลายนำหั่น แม่นนำหั่นบ่ นำหั่นแหละ นำหั่น เออ เฮือนดีแล้ว มีเฮือนดีแล้วนี่ แล้วก็เลยเฮาเลยบ่ได้โทรนำ เสียเงินสมาคมมาแล้ว เงินหนึ่ง 30 พัน บ่หลายดอก ผู้หนุ่มบ่คือคนเฒ่าเสียชีวิต คนหนุ่มนี่แหละ อายุ 40 40 ปลาย เป็นมะเร็งลำไส้ โอ้ มันเปื่อยเบิดทางในอะ ป่วยก็บ่เฮิงได้ 2 เดือน เอาไปฮอดผู้เวียงจันทน์ ผมว่าสิเอาไปปาด มันหากปาดบ่ได้ มันอยู่ใน ไวเนาะ แม่น เป็นมะเร็งนี่อยากไวคือเว้าได้ มะเร็ง คำว่า ลำไส้ มันเป็นภายในมันหยังนี่เนาะ แม่น มันยังยาก มัน ปัว ยาก ปัวยาก มันอยู่ในเด้ โดย ถ้ามันอยู่นอกสิปัวง่ายอยู่ มันอยู่ในแล้วปัวยาก กินหากไม้ลาวมันก็บ่ไหวมัน มันเป็นมาโดนแล้ว หากไม้แบบหมอบ้านเฮานี่บ่มี แม่น ปัวอยู่บ่ สำหมอบ้านเฮาแบบเกี่ยวกับมะเร็ง ปัวแล้ว ปัวอันกินหากไม้หากตอกเขาก็ปัวคือกัน มันหากบ่ไหวมันนี่แหละ มันเป็นลวดเหิงเลย จนเป็นจนไปบ่ได้ จังบอกผัวบอกลูก ตะกี้เราก็ ผู้หญิงบ่ เออ โอ้ แบบมันหนักแฮงว่าง่ายๆ ซะเนาะ หนักแฮงไปบ่ได้เลย จังบอกผัวบอกลูก หนักแฮงแหละจังบอก เอ้ย มันปัวยาก มันยังคือกันคำว่าเป็นหนักเนาะ เป็นเหิงแหละ เป็นเหิงเนี่ยมันปัวยาก มันช้ำเสื้อเด้ มันก็ปัวยากแล้ว มันช้ำเหือคือเขาว่า ช้ำเหือ เป็นคราวเดียวก็ไปเนาะ แม่น คือข่อยเป็นอันนี้แหละ ก็บ่ได้เหิงได้นี่กะ ก็ฮู้จักแล้วก็เอายามากินก็เซา กินยาฮีโร่เบิดห้าแผง บ่แม่นธรรมดา ยาฮีโร่ แม่น ยามันดีหนองดีอันนั้น เขาซื้อมาให้ เอื้อยข่อยแหละซื้อ แต่ว่าของเจ้ามันเป็นอิหยังก็นี่ มัน เขาเอิ้น เปื่อย เปื่อยซื่อบ่ เป็นหยังโรคผิวหนังเขาเว้า โอ้ เปื่อยคือน้ำร้อนถืก โรคผิวหนัง หากมันเซาได้แล้วว่าเดี๋ยวนี้ เซาแล้ว คักแล้ว ปกติ มันหากเป็นตูดซื่อๆ มันเป็นบาดแผลเนาะ แม่น ยาหยังมากินก็คือเก่า เอายาหยังมาใส่ก็คือเก่า บ่ ซื้อยาฮีโร่มากินบัดแห้งเข้าแห้งเข้ามันถืก เซาเลย มัน ยุงกัด ตอนมันเปื่อยทำอิดมันแบบ มันบ่ได้เป็นอันนั้นบ่ บ่ได้เป็นคือฝีคือหยังบ่แม่ บ่ บ่ได้เป็น เปื่อยไปเลย เออ มันคันบ่ทำอิดน่ะ คัน เออ เอามาเฮาก็คลำปลาดอกปลาแดกกะ มันก็เซา เอาไว้กินปลาแดก ปลามีเหงืองเพิ่นก็บ่ให้กิน อ๋อ พวกปลาดุกปลาหยังนี่ก็บ่ให้กิน กินบ่ได้ อ๋อ กินได้แต่ปลาค่อติ กินได้ปลาค่อปลาขาว นั่นเนาะ คลำเอาหั่นแหละ เฮาอยากดีเด้ เนาะ เฮาอยากดีอยากหยังก็คลำไปหั่นแหละ คลำ ถือว่าคลำได้เติบนะช่วงที่เจ้าเป็นนี่เนาะ แม่น เออ แม่นคลำ ข้อยก็บ่ได้ใกล้ แม่นหยังข้อยก็บ่ได้ใกล้ แม่นหยังบ่เวียงคลำ คลำคืออะไร จักหน่อย FC เพิ่นบ่จักบ่ แม่น เออ คลำก็คือว่าหลีกเลี่ยงอาหารที่ว่า กินบ่ได้ ที่ว่าเฮากินบ่ได้แหละ ตัวใดที่ว่าเฮากินแต่มันบ่ถืกกับพยาธิที่เฮาเป็นเนาะ แม่น เฮากินเนี่ยมันสิเฮ็ดให้พยาธิเฮาลาม หรือว่าติดเชื้อ มันก็ ไปอีก บ่เซาจักเทื่อ เพิ่นเอิ้นว่า บ้านเฮาน่ะเอิ้นว่าคลำ คลำ แต่อยู่ไทยนี่บ่ฮู้คือกันเด้อ เพิ่นเอิ้นอีหยัง หลีกเลี่ยงอาหารที่บ่ดีต่อสุขภาพ หรือว่าบ่ดีต่ออันนั้นบ่ คือว่าแนวใดเนาะ บ่ฮู้แหละ เฮาก็บ่ฮู้ว่าเพิ่นเอิ้น คนไทยเพิ่นว่าเวียงบ่ฮู้ เออ เพิ่นก็สิให้ ไปกิน ตัวนี้ ทางไม้ทางยาอยู่ไทยแต่เขาบ่ได้ให้คลำได้เลย กิน แม่น เบิดได้ ส่วนหลายขนาดเฮา เฮาคลำเองเฮา บ้านเฮาน่ะ อันนี้บ่าวเวียงสิขอเว้า อยู่ไทยเนี่ยเฮาเป็นไข้เป็นหยังนี่ เพิ่นให้กินโลดหมากหมอกหมากไม้ แม่น บ้านเฮานี่ ให้คลำ เพิ่นยังอยากให้ บ่ได้อยากให้กินได้หมากไม้เนาะ คลำ กินหมาก ประเภทหมาก ว่าง่ายๆ ซะ ประเภทหมากก็บ่ได้กินแล้ว เพิ่นบ่อยากให้กิน เพิ่นย้านเป็นไข้ออกตุ่ม เป็นไข้หมากแรงหมากหยัง หมากหยังนั่นแหละ เพิ่นเว้าตามที่ว่าแพทย์หมอเพิ่นเว้า แม่น บัดแต่ละบ้านมันบ่คือกันพี่น้องเอ้ยเนาะ บ่คือกัน เพราะว่าการบ้านเฮานี่ โอ้ย การปิ่นปัวอันนั้น ช่วงนั้นมันเป็นไข้หมากไม้หลายเนาะ แม่น ผู้ หมากไม้ เสีย ไข้ ผู้ เลือด นั่น ออก ไข้หยังไข้ยุงน่ะ โอ้ย เป็นตุ่มเป็นผี หมากไม้ตุ่มเดียวว่ะ เพราะว่าอยู่ไทยเพิ่นบ่ได้จักได้หมากไม้ตุ่มเดียวเนาะ โอ้โหแล้ว บ้านเฮา สักยาใส่ก็ตายแล้วหมากไม้ตุ่มเดียว เนาะ แม่นบ่ แม่นเลย หมากไม้ตุ่มเดียวอยู่ไทยเพิ่นบ่ได้จักเลย แต่บ้านเฮาคราวตะกี้เพิ่นมีแต่เป่าเนาะ มีแต่เป่าแต่พ่น มีแต่ว่าหาหมอเป่า หาหมอเป่า หมอเป่า หาไม้มาทา หมอ ผู้ดีก็ดี ว่าง่ายๆ ดีก็ดี ผู้ตายก็ตาย ว่า แม่น บ่ได้ คือกันหั่นแหละเนาะ ก็คือกัน คือกันกับหมอตัวนี้คือกันหั่นแหละ คือกันเบิด คำสิเว้าว่าอันนั้นดี อันนี้ดีก็บางคนก็มีพลาดคือกันหั่นแหละพี่น้องเอ้ย มีแม่น ก็เลยอันบ่จักความสิเว้า คำสิเว้าว่าย้านผิดเพิ่น แม่น แต่เบิ่งไปหั่นแหละพี่น้อง ได้อัน เสาเฮือนใหม่ เสาเฮือนใหม่ พี่น้องเนาะ ดีใจเลย ดีใจเลย บ่อยากกินข้าวแลงพุ้นละ เอาแล้ว เอาเลย ช่างว่าแท้ ดีใจแฮงว่าอยากกินข้าวแลง เออ แต่ละมื้อก็มื้อกินมื้อบ่กินได้ข้าวแลงข้อย บ่ ข้อยบ่อยาก ดีใจแฮงสิบ่กินฮอดข้าวแลงบาดนี้พี่น้อง ไปแฮไปสิได้เฮือนใหม่แล้วบาดนี้ แม่น ไฟฟ้าก็มีบาดนี้ เฮือนใหม่ ได้ ก็ได้ เฮือนแล้วก็ครบเบิดแล้ว ยังแต่ตู้หยอกตู้เย็นมายังพุ้นแหละ เครื่องใช้ไฟฟ้าก็เดินเนาะ แม่น เครื่องใช้ไฟฟ้า ดีมุกดีใจนำไป เท่านั้นแล้วเฮาก็ได้ มื้อใดก็เพิ่นสิพาไปเที่ยว จักเพิ่นมาพุ้นแล้ว เพิ่นทันได้มาบ่ มองยัง วันที่ 15 เพิ่นขึ้นเครื่อง โอ้ เพิ่นขึ้นเครื่องวันที่ 15 ที่ 16 ฮอดพี้ ใกล้แล้วเด้ซะเนาะ แม่น ใกล้แล้วเด้ มื้ออื่นนี่เพิ่นก็ขึ้น แสดงว่าบ่ไกลปานใด 15 ขึ้นเครื่อง 16 วันฮอดพี้ แม่น เพิ่นก็โทรมาลมกับสาวกึมจนบ่ได้นอนว่ะ กลางคืนนั่นบ่ ดีใจ ดีใจแบบใด ดีใจสิได้มา อ๋อ สิได้มาท่องมาเที่ยวนำข่อย สิได้มาเบิ่งเนาะ สิได้มาเบิ่งข่อย เออ ชื่อเพิ่นอะไรอ่ะ ชื่อเพิ่น ปุ้ย พี่ปุ้ย อ๋อ อายุลาว 60 เว้าง่ายๆว่าเพิ่นก็ติดตาม 60 ปลาย ชุมเจ้ามาโดนแล้วเนาะ แม่น และตั้งแต่ข่อยเข้านำเขาพู้นแหละ ก็ติดตามมา เพิ่นมันบ่คักแล้วเพิ่นก็บ่นั่น ดีใจนำพี่น้องเอ้ย ที่ว่า มื้อใดจะได้อันเสาดิน จัก บ่ทันได้ แล้วเพิ่นก็สิเฮ็ดเลยบ่อันนี้ เอ้ย ได้มาแล้วก็เพิ่นสิเฮ็ดเลยแล้ววะ คำว่าแดดเนาะ ถ้าฝนบ่ตกเนาะ ถ้าฝนบ่ตก ถ้าฝนตกเพิ่นก็โจะก่อน ฝนเซาพุ้นแหละ เก้าต้นนี่ มันบ่ได้น้อยได้เฮือน บ่ แต่ว่าเพิ่นสิเอาอีหยังคูณอีหยัง เฮาก็ยังบ่ฮู้เนาะ เพิ่นบอกแล้วบ่ขนาดเฮือน บ่ เพิ่น แค่ว่าเสาเก้าต้นน่ะซื่อเนาะ เออ มีแต่ว่าเสาเก้าต้น ตีนมันก็เก้าต้นคือกัน ตีนที่มาต่อน่ะ เสา เพิ่นบ่หลิ้นใช่ซะ หลิ้นลมเลย มันมีบ่หลิ้นบ่ นี่ เสาเก้าต้นก็ถือว่าธรรมดาได้พี่น้องเอ้ย เฮือน บ่อันน้อยนะ เท่าที่เฮาเฮ็ดมานี่ก็ ทำเก้าต้นนี่ก็คือว่าพออยู่เนาะ พออยู่ สองคนแม่ลูกก็พออยู่แล้ว เก้าต้น พออยู่ ต่อไปสมมุติว่า ต่อไป เฮือนสองชั้นก็ดีอีกแบบหนึ่ง เฮือนสิบ่หก แม่น เอาสมมุติว่าเฮามีห้องซะห้องหนึ่งอยู่กลางนี่ เฮานอนอยู่ห้องหนึ่งอยู่กลาง ทั้งเทิงเฮาไว้เก็บเครื่องเก็บของ ขมูมาก็แม่น เฮาก็เฮาเทพื้นนี่ได้ นั่งอยู่โต๊ะอยู่ตังไป นั่งอยู่ตลาด นั่งอยู่เตียง นั่งเย็น นั่งหยังไปแบบนี้หั้นนะ เก็บขี้เหงื่อก็สบาย แม่น คำว่าอันเฮือนอันชั้นเดียวนี่ เฮือนนิราชั้นเดียวนี่ ตู้เจ้าตั้งไว้ไสกับหมู่ก็เดียวเห็น เป็นเสื้อผ้า เป็นตะกงตะกร้าเนาะ เห็นหมดเลย มันบ่มีหม่องเก็บ คือเฮือนเฮานี่แหละ ของแนวเฮือนเนาะ มันอยากหกแหน่ เว้าง่ายๆซะ แม่น มันชั้นเดียวได้ซะ ไว้หั่น มีแต่ มื้ออื่นสิไปเฮ็ดทรงผมใหม่ ฮะ มื้ออื่นไปเฮ็ดทรงผมใหม่ เอาแหละ ช่างว่า เจ้าพิมพ์บ่พาไป บ่แล้ว สิเฮ็ดนำไผ ไปนำหลานข่อย เพิ่นสิพาไปเฮ็ดบ่ หลานข่อยก็เฮ็ดเป็น ชาวหยังก็ ฮะ ชาวหยังก็ ทั้งเฮือนและทั้งนอกอะนะ ชาวแอกนะ บ่ เฮ็ดนำชาวแอกบ่อันนี้นะ บ่ อ๋อ บ่แม่น ไปเฮ็ดนำชาว ไผให้เฮ็ด ผู้ใหญ่บ่ให้เฮ็ดน่ะ ข่อยแล้วอยากเฮ็ดเอง เออ เจ้าสิเฮ็ดทรงแบบใดบัด ทรงตัดผมทรงไทยหั่นเด้ โอ้ ล่ะว่าทรงไทยผู้เฒ่า ทรงไทยผู้เฒ่า เออ เฮาก็บ่เคยชวนได้ เฮาบ่ได้ค่อยจักเนาะ แม่น เรื่องทรงผมทรงหยังนี่ เฮาบ่ค่อยฮู้เด้ ไปแอกสิเฮ็ดทรงผมใหม่ ทรงผมใหม่แล้วไปมื้ออื่นตอนเช้า วันศุกร์ มื้อเสาร์ละมื้ออื่นเนาะ แม่นว่ามื้อวันศุกร์ มื้ออื่นวันเสาร์ แม่น หลานมันเฮียนมาแต่พุ้นเด้ อ๋อ ก็เป็นแหละทรงไทย มาเปิดร้านบ่ มาเปิดร้านอยู่ตลาด เออ เทื่อก็ไปนำรถเขาหั่นแหละ อ๋อ เพิ่นเปิดร้านอยู่ตลาดใหญ่อยู่เซโนนี่ แม่น ตลาดปิดจีน ตัดแต่ละเทื่อเขาก็บ่ได้เอาเงินเอาคำนำได้ ตัดนำหลาน อ๋อ เพิ่นไปเฮียนอยู่ไทย เฮียนอยู่ไทยมา ไปเฮียนอยู่ไทยแหละ เพิ่นไปเอาผัวอยู่ไทยแหละ เฮียน เป็นเสริมสวยเนาะ เสริมสวยเลย เฮียนเสริมสวย ได้มาเฮ็ดอยู่บ้านเฮาบัดนี้ ก็เลยอันได้วีซ่า ได้วีซ่า ได้วีซ่า อาชีพมา อาชีพมาเฮ็ด มาเฮ็ด มาสร้าง ที่ มาพัฒนา